Hi to everyone. Welcome back to the Vichita Rajkumar online classes for the MPSW medical and health related videos and vocational with the bridge course. Okay, first time choosing our letter, please watch, like, share and subscribe my channel. Pakkane unna bell icon press cheyandi, then only you will get the more updated information from me. So you never miss the my updated information, okay na? So let's we are moving on to the topic. Today I am going to discuss about the how to write the practical record book for the bridge course second year students for the BPC stream. Okay na, bridge course lo kuda MPC untadu, BPC untaru kabatti. So we are dealing with the only BPC kabatti andulo there are two subjects will be there, like a physical sciences, like a biological sciences. Okay, one ante first year, two ante second year. So there is no practicals for the first year students, only bridge course students, the only second year students only having the bridge course practicals. So today I am going to discuss about the how to write the practical record in the biological sciences too. So biological sciences consisting of the two subjects, first is a botany and second one is a zoology. So let's we are moving on to the botany practicals. So this is the Telangana State Board of Intermediate Education, Hyderabad. Vocational bridge course botany practicals, weightage of marks. Okay, if you want write this one, you can write it on practical before starting of the, after the index you can write it, otherwise no problem. Okay, meeku rayalanukunte rayandi, lekapothe avasaram ledhu, but the students it may useful for this. So when you are preparing this one, it's may useful endukante weightage of marks ante a unit nunchi a section nunchi enni marks vastunnayi kabatti, so based on the highest marks you can prepare very well, so then only you can get the more marks, I think. Okay, so chudama ikkada in weightage of marks ante manem serial numbers. So according to botany practicals in this like a five serial numbers will be there. So first one is chapter 1, anatomy is nothing but the aneka transverse sections, addukota antam kada dani yokka mokkala yokka vargikarana, sorry mokkala yokka addukota, dani yokka anatomy lopada unna bhagalu anniti gurinchi discuss chesani anatomy anukunnam. Okay na, so number of periods is mainly depends, is main related to the faculty ante madams anedi vallu ee yokka subject ni enni hours lo complete cheyali. So no need of worry about the number of periods, but students has to think over about the weightage of marks. Okay, if you have the idea about the weightage of marks, you will get the more marks, you can prepare very well regarding the topics of the highest marks. Okay, so let's we will see the one by one anatomy. So weightage of marks, section 1 or serial number 1 anatomy will be there. Anatomy is nothing but the transverse of the sections of the plants and everything. Okay, mokkala yokka addukoda dani yokka microscope kinda petti chudam ilanti anni kuda untayi, so danni anatomy antaru kabatti the anatomy lo in the section or serial number 1 anatomy you will get the 5 marks. Next taxonomy. Taxonomy is nothing but the classification of the biological things, ante mana yokka mokkalu chettlu mana vrikshalanni gurinchi anukunnam kada vaati yokka vargikarana, vaatini manam intha mundu first emante anatomy ante mokkala yokka anta nirmana shastram vaati gurinchi mana transverse addukota nilavukota ivitanniti guna section cut chesi microscope kinda petti chuse dani manam anatomy antam. Adhe vidhanga taxonomy is nothing but the classification, ante vargikarana, mokkalani ee vidhanga vargikaristaru ani. Okay, so dani gurinchi, so in you will get the taxonomy, and the, under the taxonomy you will get the 4 marks. Next one is experiments. The experiments are also like a manam lab wise procedures manamu like experiments konni lab experiments untai like a chloride method, albumin method, acetic acid method, ivanni methods ani konni untai. So based on the methods you will get the 6 marks. Indulo physiology is nothing but like a functions and uses ante oka experiment. So after finishing of the experiments you have to able to list out about the like a physiological function. Like physiology is nothing but the functions of the that particular things. Okay, and uses. Ecology, and it's related to the environment. Okay, how the it is useful to the environment, especially the, how it's useful to the human beings. Okay, experiments gurinchi. Okay na, andra you will get the like a 5 marks actually. Okay, 5 marks. Okay, adumutha this printing mistake will be there, 5 marks you will get it. And next one is spotter and slides. So you will get the spotters. So anatomy and taxonomy experiments. Anatomy is like a transverse microscope తోటి టాక్సానమీ అంటే లైక్ వర్గీకరణ, ఎక్స్‌పెరిమెంట్స్ ని కొన్ని లైక్ ల్యాబ్ ఇన్వెస్టిగేషన్స్ అని ఎక్స్‌పెరిమెంట్స్ ఉంటాయి. నెక్స్ట్ ఫోర్త్ వన్ ఇస్ ఎ స్పాటర్ అండ్ స్లైడ్స్. సో యు విల్ హావ్ ది 3 స్లైడ్స్ విల్ బి దేర్ ఆఫ్టర్ ఫినిషింగ్ ఆఫ్ దిస్ ఇట్ ఇస్ ఆల్సో వన్ ఆఫ్ ది పార్ట్ ఆఫ్ యువర్ ప్రాక్టికల్స్ ఓన్లీ. అంటే మీ ప్రాక్టికల్ ఒక భాగం గాని స్లైడ్స్ అంటే కొన్ని మీ యొక్క టేబుల్ దగ్గర 3 పెడతారు, 3 స్లైడ్స్ అనేవి. యూ హ్యావ్ టు ఐడెంటిఫై, యూ హ్యావ్ టు ఏబుల్ టు లిస్ట్ అవుట్ ద ఫంక్షన్స్ అండ్ యూజెస్ అకార్డింగ్ టు కన్వీనియంట్, అకార్డింగ్ టు intention of the like invigilator or otherwise the practical examiner, you have to able to follow the examiner things. It's clear. Okay, slides anevi ka 3 untayanta, oka 3 lo each one carries 2 marks. Okay, 3 kabatti 3 into 2 6. It's clear.
అంటే స్పాట్ ఆన్ ది స్పాట్ మీ దగ్గరికి ప్రాక్టికల్ ఎగ్జామ్ టైంలో మీకు ఆన్ ది స్పాట్లో ఏదైతే పెడతారో అవన్నీ ఆ స్లైడ్స్ని ఐడెంటిఫై చేయాలి. దాని యూజెస్ గురించి కానీ అంటే మనము ప్రాక్టికల్ ఎగ్జామినర్స్ ఏదో ఏమైనా చెప్తారో అది మనం ఫాలో అవ్వాలి. ఓకే, 3 ఉంటాయి కాబట్టి 3 ఈచ్ వన్ క్యారీస్ 2 మార్క్స్, 3 × 2 6 మార్క్స్. ఓకే, అండ్ ఫర్ ద ఓవరాల్ ద రికార్డ్, ఇఫ్ యూ విల్ రైట్ ద రికార్డ్ యూ విల్ గెట్ ద 3 మార్క్స్. హర్బేరియం, ఓకే, హర్బేరియం కూడా మనము దాన్ని సేకరించి మనము ఎండిన తర్వాత దాన్ని సపరేట్ సపరేట్ స్లైడ్స్ దానికి అన్ని మన డిఫరెంట్గా వర్గీకరణ దాని యొక్క నేమ్స్ అండ్ బొటానికల్ నేమ్స్ అన్నీ రాస్తే సో యూ విల్ గెట్ ద 2 మార్క్స్. ఓవరాల్ ది 5 మార్క్స్. సో అంటే దీని రికార్డ్ ఇన్ హర్బేరియం 5 మార్క్స్, సో టోటల్ యూ విల్ గెట్ ద 25 మార్క్స్. ఓకే, అనాటమీ దాంట్లో ఎన్ని 5 మార్క్స్, టాస్ కానీ మీ 4 మార్క్స్, ఎక్స్పెరిమెంట్స్ 6 మార్క్స్, అండ్ స్పాట్ రన్ స్లైడ్స్ 6 మార్క్స్. సారీ, ఎక్స్పెరిమెంట్స్ అనే దగ్గర ఓన్లీ 5 మార్క్స్ మా. ఓకే, స్పాట్ రన్ స్లైడ్స్ 6 మార్క్స్, రికార్డ్ అండ్ హర్బేరియం 5 మార్క్స్, ఓవరాల్ది 25 మార్క్స్. ఇట్స్ క్లియర్ టు ఎవ్రీ వన్. సో ది వెయిటేజ్ ఆఫ్ ది మార్క్స్ ఇన్ ద ప్రాక్టికల్ ఆఫ్ ది బాటనీ ఫర్ ది సెకండ్ ఇయర్ స్టూడెంట్స్. ఓకే, నెక్స్ట్ వన్ ఈజ్ ద వొకేషనల్ బ్రిడ్జ్ కోర్స్ బయోలాజికల్ సైన్స్ బాటనీ ప్రాక్టికల్స్ మోడల్ క్వశ్చన్ పేపర్. సో లైక్ దిస్ యూ విల్ గెట్ ది క్వశ్చన్ పేపర్ ఫర్ ది ఫైనల్ ప్రాక్టికల్స్ ఇన్ ద సబ్జెక్ట్ ఆఫ్ ది బాటనీ ఫర్ ది సెకండ్ ఇయర్ స్టూడెంట్స్ ఇన్ ద బైపీసీ స్ట్రీమ్. ఓకేనా, సో 3 అవర్స్ ఉంటుంది, మ్యాక్సిమం మార్క్స్ 25. సో టైమ్ 3 అవర్స్, లైక్ సీరియల్ నెంబర్ 1, ఆల్రెడీ డిస్కస్ నో, లైక్ సీరియల్ నెంబర్ 1, 2, 3, 4, 5. సో ఇన్ దట్ వన్ ఇస్ ఇట్స్ కన్సిస్టింగ్ ఆఫ్ ఇట్స్ నోన్ హ్యాస్ అనాటమీ అనుకున్నాం కదా. టేక్ ది టీఎస్ ఆఫ్ ది గివెన్ మెటీరియల్ ఏ అండ్ ప్రిపేర్ ఏ స్లైడ్, ఐడెంటిఫై ద మెటీరియల్ విత్ ద సూటబుల్ రీజన్స్, డ్రా ఎ నీట్ లేబుల్డ్ డయాగ్రామ్. ఓకే, దానికి 5 మార్క్స్. ఓకేనా, మనకు ఓన్లీ అనాటమీ అంటే ఈథింగ్ లైక్ దిస్ యూ విల్ గెట్ ద క్వశ్చన్ ఫర్ ది ఫైనల్ ప్రాక్టికల్స్. ఓకేనా, అంటే ట్రాన్స్ఫర్స్ అడ్డుపోత అని అర్థం. ఓకేనా, ట్రాన్స్ఫర్ సెక్షన్ ఐ థింక్. ఓకేనా, ఇవన్నీ కూడా ఈ విధంగా వస్తాయి. ఓకే, నెక్స్ట్ వన్ ఇస్ డిస్క్రైబ్ ద ఐడెంటిఫైయింగ్ ఫీచర్స్ ఆఫ్ ప్లాంట్ మెటీరియల్ బి అండ్ ఐడెంటిఫై ఇట్ అప్ టు ఫ్యామిలీ లెవెల్ బై గివింగ్ రీజన్స్, డ్రా ఎల్ఎస్ ఆఫ్ ఫ్లవర్ ఫ్లోరల్ డయాగ్రామ్ అండ్ రైట్ ఫ్లోరల్ ఫార్ములా. ఏదైతే ఇచ్చారో దాని గురించి మనం స్లైడ్ ప్రిపేర్ చేసి వి హావ్ ట్రైడ్ ద రీజన్స్ అండ్ వి హావ్ ట్రైడ్ ద డయాగ్రామ్ ఆల్సో. ఓకే, అన్నిటి గురించి. సో లైక్ దిస్ యూ విల్ గెట్ ద 4 మార్క్స్. ఓకే, నెక్స్ట్ సీరియల్ నెంబర్ 3 ఇస్ ద కండక్ట్ ద గివెన్ ఎక్స్పెరిమెంట్ సి, కామెంట్ ఆన్ ది రిజల్ట్స్ అండ్ దేర్ సిగ్నిఫికెన్స్. ఓకేనా, 5 మార్క్స్. అండ్ నెక్స్ట్ వన్ ఈజ్ ద మన లాస్ట్ దాంట్లో మనం ఏమైనా 6 మార్క్స్ అని చూపించారు కాబట్టి సో లైక్ దిస్ యూ విల్ గెట్ ద 4 మార్క్స్, సారీ 5 మార్క్స్. ఐడెంటిఫై ద స్పాటర్స్ అండ్ స్లైడ్స్ డిఈఎఫ్. ఓకేనా, మీకు స్లైడ్స్ అనేవి ఏ విధంగా ఇస్తారు? ఓకే, బీగా సారీ డి అండ్ ఈ అండ్ ఎఫ్ ఒక 3 ఉంటాయి ఇక్కడ. సో ఈచ్ వన్ క్యారీస్ 2 మార్క్స్. ఓకే, 2 × 3 = 6. ఓకేనా, రికార్డ్ ఫర్ రికార్డ్ బుక్ యూ విల్ గెట్ ద 3 మార్క్స్. ఇఫ్ యూ ప్రిపేర్ ద హర్బేరియం యూ విల్ గెట్ ద 2 మార్క్స్. ఓవరాల్ 5 మార్క్స్. ఇట్స్ క్లియర్, అర్థమవుతుందా? ఓకే, ప్రిపేర్ ఏ మెడికల్ సెక్షన్ ఏగా అనుకోవచ్చు, సెక్షన్ ఏ సెక్షన్ బి. దిస్ ఇస్ ద సెక్షన్ ఫస్ట్ సీరియల్ నెంబర్ 1 సెక్షన్ ఏ, 2 అనేది సెక్షన్ బి, 3 ఈజ్ అ సెక్షన్ సి, 4 ఈజ్ అ సెక్షన్ డిఈఎఫ్. ఓకే, నెక్స్ట్ సో లైక్ దిస్ యూ విల్ గెట్ ది ఫర్ ఫైనల్ ప్రాక్టికల్స్. ఇట్స్ క్లియర్ టు ఎవ్రీ వన్. ఓకే, ఈ విధంగా అనేది మీకు ఫైనల్ ప్రాక్టికల్స్లో ఉంటుంది. సీరియల్ నెంబర్ 1 అనేది అనాటమీ, సీరియల్ నెంబర్ 2 ఈజ్ అ టాక్సానమీ, సీరియల్ నెంబర్ 3 ఈజ్ అ ఎక్స్పెరిమెంట్స్, సీరియల్ నెంబర్ 4 ఈజ్ అ స్పాటర్స్ అండ్ స్లైడ్స్, సీరియల్ నెంబర్ 5 ఈజ్ ద రికార్డ్ అండ్ హర్బేరియం. ఓకేనా, అనాటమీ అంటే అంత నిర్మాణ శాస్త్రం, మొక్కల యొక్క దాన్ని అడ్డుకోత నిలుపుకోత దాన్ని గుర్తించి స్లైడ్స్ మీద ఐడెంటిఫై చేసి దాని గురించి డయాగ్రామ్ వేసి దాన్ని డ్రా చేయడం. ఓకేనా, నెంబర్ 2 ఈజ్ అ టాక్సానమీ అంటే వర్గీకరణ. నెక్స్ట్ 3 ఈజ్ అ ఎక్స్పెరిమెంట్స్, ఒక ప్రయోగశాల ఎక్స్పెరిమెంట్స్ చేసి దాని యొక్క రిజల్ట్స్ సిగ్నిఫికెన్స్ ఎంత రిజల్ట్ వచ్చింది దాని గురించి కామెంట్ చేసి మనం రాస్తే యూ విల్ గెట్ ది 5 మార్క్స్. నెక్స్ట్ స్పాటర్స్ ఆన్ ది స్పాట్, హౌ యూ విల్ గెట్ ది, లైక్ అకార్డింగ్ టు యువర్ స్పాటర్స్ ఆర్ స్లైడ్స్ యూ హౌ రైట్ ది ఫంక్షన్స్ అండ్ రీజన్స్ అండ్ ఎవ్రీథింగ్. ఓకేనా, డిఈఎఫ్. లాస్ట్ వన్ ఈజ్ ద రికార్డ్ 3 మార్క్స్, హర్బేరియం 2 మార్క్స్. సో ఓవరాల్ ద 5 మార్క్స్ అనేది యూ విల్ గెట్ ఇట్ ది ఫర్ ది ఫైనల్ ప్రాక్టికల్స్ ఇన్ ద సబ్జెక్ట్ ఆఫ్ ది బాటనీ 25 మార్క్స్. ఇట్స్ క్లియర్. సో అదేవిధంగా ఇది అనేది మై రాయల్సిన అవసరం లేదు. ఫస్ట్ మనం ఇంతకుముందు చూపించుకున్నాం కదా ఏంటిది అనాటమీ అంటేది, ఫస్ట్ స్టార్టింగ్ లేబుల్ అనేది. సో ఇవి విల్ గెట్ లైక్ దిస్ అంటే ఈ విధంగా మనము. ఓకేనా, జస్ట్ వెయిట్ ఐ విల్. ఓకే, ఇది మీరు రికార్డ్ బుక్ రాసేటప్పుడు ఇండెక్స్ తర్వాత ఇది రాసుకోండి, ఇట్స్ బెటర్ ఐ థింక్. ఓకేనా, నెంబర్ ఆఫ్ పీరియడ్స్ అవసరం లేదు, వెయిటేజ్ ఆఫ్ మార్క్స్ బెటర్. ఓకేనా, నెక్స్ట్ మన ప్రాక్టికల్ రికార్డులో ఎలా రాయాలో జస్ట్ ఐ విల్ గివ్ వన్ శాంపుల్ ఫర్ రికార్డ్ పర్పస్. ఓకే, సో దిస్ ఇస్ ద ఐ వాంట్ టు షో ద వన్ శాంపుల్ ఫర్ యూ ఆల్ పీపుల్ హౌ టు రైట్ ద ప్రాక్టికల్ రికార్డ్ బుక్ ఫర్ ది ఫైనల్ ప్రాక్టికల్స్ ఇన్ సబ్జెక్ట్ ఆఫ్ ది బాటనీ. ఓకేనా, బాటనీ మనం ఆల్రెడీగా యూ విల్ హ్యావ్ ది 2 సెక్షన్స్ అనుకున్నాం కదా, ఏ ఓకే అండ్ బి ఈజ్ ద జువాలజీ. ఓకే, ముఖ్యాంశాలు అంటే లిటిల్ బిట్ డిస్కషన్ అబౌట్ ది బాటనీ, బాటనీలో ముఖ్యాంశాలు ఏంటి దాని గురించి రాసే
I feel it's better, it's useful for the students. Okay, section A, anatomy. Okay, na? This like this you got a section A, cutting of the plant and preparation of the slides. Okay, this is a page numbers. The weight of mass one section A is already 5 marks anukunnam kada. Okay, సెక్షన్ ఏ మన ముఖ్య అంశాలు దాని గురించి ఇంట్రడక్షన్ బాటనీ అంటే ఏంటి అందులో కొన్ని కొన్ని ముఖ్య అంశాలు అనేది రికార్డ్ రాసేటప్పుడు కొన్ని రాస్తే మనకి యూస్ఫుల్గా ఉంటుంది బెటర్గా ఉంటుందని ఓకేనా. సెక్షన్ ఈజ్ ఇట్స్ నోన్ హ్యాస్ అనాటమీ అనుకున్నాం కదా, అనాటమీ ఏమేమి రాయాలో చూద్దాం. ఇందులో సెక్షన్ కట్టింగ్ ఆఫ్ ది ప్లాంట్ ప్రిపరేషన్ ఆఫ్ స్లైడ్స్. ఓకే, స్లైడ్ స్పెల్లింగ్ మిస్టేక్ ఉంది, ఎస్ఎల్ఐ డిజీఎస్. ఓకేనా, ఇందులో మోనోకాట్ రూట్, డైకాట్ రూట్, మోనో స్టెమ్ అండ్ డైకాట్ స్టెమ్. ఓకే ఓకే, సెక్షన్ ఏ కటింగ్ ఆఫ్ దిస్ ప్లాంట్ అండ్ ప్రిపరేషన్ ఆఫ్ ది స్లైడ్స్. మోనోకాట్ రూట్ అంటే ఏ కదల బీజ వేరు అడ్డుకోత, ఎగ్జాంపుల్ క్రేనియం, క్రైనమ్. ఓకే, నెక్స్ట్ డైకాట్ రూట్ ఎక్సర్సిసర్. ఓకే, అక్కడ ఏంటిదంటే ఇక్కడ ద్విదళ బీజ వేరు అడ్డుకోత. మోనోస్టెమ్ అంటే ఏకదళ బీజ కాండం అడ్డుకోత. డైకాట్ అంటే ద్విదళ బీజ కాండం అడ్డుకోత. ఓకేనా, ఇందులో అనాటమీ యూ విల్ గెట్ ది. ఇవన్నీ అర్థమైంది కదా, మోనోకాట్, డైకాట్, మోనోస్టెమ్, డైకాట్ స్టెమ్. ఏకదళ బీజ వేరు అడ్డుకోత, ద్విదళ బీజ వేరు అడ్డుకోత, ఏకదళ బీజ కాండం అడ్డుకోత, ద్విదళ బీజ కాండం అడ్డుకోత. సో యూ విల్ గెట్ ద 5 marks. నెక్స్ట్ వన్ సెక్షన్ బీలో చూసుకున్నట్టయితే టాక్స్ అనమాట, అంటే వర్గీకరణ, డిస్క్రిప్షన్ ఆఫ్ ది ఫ్యామిలీ వెజిటేబుల్స్ అండ్ ఫ్లోరల్ క్యారెక్టరిస్టిక్స్, అక్కడ ఫీబేసి, సెలోనేసి, లిలియేసి. ఓకేనా, ఇందులో 4 marks. నెక్స్ట్ సెక్షన్ సీరియల్ నెంబర్గా వైస్ రాశాను, అండ్ అదేవిధంగా సెక్షన్ వైజ్ కూడా రాశాను. ఫిజియాలజీ కామా ఇకాలజీ, బ్రాకెట్ రైట్ డౌన్ ఎక్స్పెరిమెంట్స్ ఆర్ అదర్వైజ్ ఎక్స్పెరిమెంట్స్ యూ రైట్ బ్రాకెట్ ఎక్స్పెరిమెంట్స్ అనే సెక్షన్ సి ఎక్స్పెరిమెంట్స్ అని రాసి ఫిజియాలజీ ఎకాలజీ అని రాస్తే బెటర్. ఓకే, 5 marks. క్లోరైడ్ మెథడ్, స్టడీ ఆఫ్ ప్లాస్మోలైసిస్, రియో డిస్కలర్ పీల్స్ క్రాప్స్, ఆస్మోటిక్ పొటెన్షియల్, పొటాటో ఆస్మోమీటర్. ఓకే, సెక్షన్ సి సెక్షన్ డిలో స్లైడ్స్ సెక్షన్ గుర్తుపెట్టుకోండి. సెక్షన్ సి ఏంటిది, సెక్షన్ అనగానే స్లైడ్స్ అండ్ స్పాటర్స్ గుర్తుపెట్టుకోండి. సెక్షన్ డి అనగానే స్లైడ్స్ అండ్ స్పాటర్స్. సెక్షన్ అందులో డి ఉంటుంది, ఈ ఉంటుంది, ఎఫ్ ఉంటుంది. ఓకేనా, సెక్షన్ డిఈఎఫ్ స్లైడ్స్. ఓకేనా, డిఈఎఫ్ రెండు 2-3 ఇస్తారు, ఈచ్ వన్ క్యారీస్ 2 marks, కాబట్టి 2 × 3 = 6. ఓకేనా, చూడండి. లాస్ట్ వన్ ఇస్ ద 5th సీరియల్ నెంబర్ రికార్డ్ హర్బేరియం, 3+2 = 5. సో టోటల్గా 25 marks. ఇస్ క్లియర్? ఓకే, చూడండి. ఇంకా మళ్ళీ ఒకసారి మీకు అర్థం కావాలంటే లైక్ దిస్ ఐ విల్ ప్రిపేర్. ఓకే, బాటనీ ముఖ్యాంశాలు. ఓకే, సెక్షన్ ఏ అనాటమీ, సెక్షన్ బి టాక్సానమీ, సెక్షన్ సి ఎక్స్పెరిమెంట్స్ అని రాసిన తర్వాత బ్రాకెట్లో ఫిజియాలజీ కామా ఎకాలజీ అని రాయండి. సెక్షన్ డిఈఎఫ్ అంటే స్పాటర్స్, స్లైడ్స్. స్లైడ్స్ స్పెల్లింగ్ ఇక్కడ మిస్టేక్ ఉంది. ఓకేనా, అది ఇక్కడ సీరియల్ నెంబర్ వైస్ కూడా ఉంది. సీరియల్ నెంబర్ 1, సీరియల్ నెంబర్ 2, సీరియల్ నెంబర్ 3, సీరియల్ నెంబర్ 4, సీరియల్ నెంబర్ 5, రికార్డ్ అండ్ హర్బేరియం 3+2 = 5. ఓకేనా, అర్థమవుతుందా? సో దిస్ ఈస్ అబౌట్ ది ప్రాక్టికల్ రికార్డ్ బుక్ ఫర్ ది బాటనీ ఇన్ ద ఫర్ ది సెకండ్ ఇయర్ స్టూడెంట్స్ ఇన్ ద సబ్జెక్ట్ ఆఫ్ ది బాటనీ. ఓకే, సో వన్ మోర్ ఐ వాంట్ షో ద వన్ స్లైడ్, అంటే జస్ట్ ఐడియా కోసం ఇవ్వడం అని జరిగింది. చూడండి ఒకసారి. ఓకే, సెక్షన్ ఏ అనాటమీ అనుకున్నాం కదా, వెయిటేజ్ ఆఫ్ మార్క్స్ మనం చూసుకునే ఉంటాం. సెక్షన్ కటింగ్ ఆఫ్ ది ప్లాంట్ అండ్ ప్రిపరేషన్ ఆఫ్ ది స్లైడ్స్. మోనోకాట్ రూట్ అంటే ఓకే ఏకదళ బీజ వేరు అడ్డుకోత, డైకాట్ రూట్ అంటే ద్విదళ బీజ వేరు అడ్డుకోత, మోనో స్టెమ్ అంటే ఏకదళ బీజ కాండం అడ్డుకోత, డైకాట్ స్టెమ్ అంటే ద్విదళ బీజ కాండం అడ్డుకోత. ఓకేనా, రూట్ అంటే వేరు, స్టెమ్ అంటే కాండం అడ్డుకోత. సెక్షన్ బి టాక్స్ అనమాట, వర్గీకరణ. ఓకేనా, డిస్క్రిప్షన్ ఆఫ్ ది ఫ్యామిలీ వెజిటబుల్స్ అండ్ ఫ్లోరల్ క్యారెక్టరిస్టిక్స్ అంటే ఏంటిది, ఫాబేసీ అండ్ సొలనేసీ. ఓకే, ట్రెపోషియా, ఫర్చూరియా అండ్ దుతురా మెటర్ ఉమ్మెత్త. ఒక సెక్షన్ సి ఇక్కడ ఫిజియాలజీ అని రాయకండి అమ్మ, ఎక్స్పెరిమెంట్స్ అని రాయండి. ఎక్స్పెరిమెంట్స్ అని రాసి బ్రాకెట్లో ఫిజియాలజీ అండ్ కామా ఎకాలజీ అని. ఓకేనా, క్లోరైడ్ మెథడ్, స్టడీ ఆఫ్ ప్లాస్మోసిస్, రియో డిస్కలర్ ఫీల్స్ గ్రాప్స్, ఆస్మోటిక్ పొటెన్షియల్, పొటాటో ఆస్మోమీటర్. ఓకే, అదేవిధంగా సెక్షన్ డి అనేది స్లైడ్స్, స్పాటర్స్. ఓకేనా, సెక్షన్ డిఈఎఫ్ అనే స్పాటర్స్, ఐడెంటిఫికేషన్, స్లైడ్స్ అనేవి. తర్వాత లాస్ట్ది ఏమనుకున్నాం మనం, రికార్డ్ రైటింగ్, అదేవిధంగా హర్బేరియం. సో లైక్ దిస్ యూ విల్ గెట్ ద టోటల్ లైక్ ప్రాక్టికల్ రికార్డ్ లైక్ డెమో. ఐ హ్యావ్ గివెన్ దిస్ ది లిటిల్ బిట్ ఐడియా అబౌట్ ద హౌ టు రైట్ ద ప్రాక్టికల్ రికార్డ్ బుక్ ఫర్ ది ఫైనల్ ప్రాక్టికల్స్ ఫర్ ది లైక్ బ్రిడ్జ్ కోర్స్ స్టూడెంట్స్, ఫర్ సెకండ్ ఇయర్ స్టూడెంట్స్. ఓకేనా,
ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మరిన్ని వీడియోల కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. ఓకే, ఇఫ్ యూ లైక్ ప్లీజ్ ట్రై టు వాచ్, డోంట్ స్కిప్ ద వీడియో టిల్ ద ఎండ్ ఆఫ్ ది వీడియో. యూ హ్యావ్ టు వాచ్ దాని వల్ల యూ విల్ గెట్ ద ఐడియా అబౌట్ మై వీడియోస్. ఓకేనా, ప్లీజ్ సపోర్ట్ మై ఛానల్. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్. హ్యావ్ ఎ నైస్ అండ్ బ్యూటిఫుల్ డే ఫర్ ఎవ్రీవన్. ఓకే, థ్యాంక్. మరి యొక్క మంచి వీడియోతో మళ్ళీ మేము ఎందుకున్నాను, టేక్ కేర్, బై.